얼굴 뼈에서 가장 중요하다고 생각하는 거는 어디가 가장 튀어나오고 어디가 가장 들어가 있는가거든요. 일단 여기, 그다음에 눈썹 쪽, 이쪽이랑 요 광대, 이쪽이 다 중요해요. 광대는 3개, 광대 3개랑 여기 송곳니가 이렇게 있을 거고요. 이 점 찍은 부분이 가장 튀어나오는 부분이에요. 얼굴은 튀어나온 부분만 중시해서 그리면 형태가 머릿속에 자연스럽게 읽혀지거든요. 근데 이거를 만져보면은 느낄 거예요. 일단 여기서 시작하는 게 가장 편해요. 고형화를 뭐 하고 이런 것보다 여기 가장 튀어나온 부분이 어딘지만 먼저 알아두면 진짜 편해요. 얼굴은 여기까지고, 그다음에 흉곽인데, 흉곽은 다들 얼굴이 이렇게 있으면은 흉곽 도형화를 하라 그러면 이런 식으로 도형화를 하는데, 사실 흉곽은 이렇게 기울어 있어요. 여기 뒤쪽에 이 뒤통수부터 시작해서 C자형으로 여기 7번 경추로, 여기 끝은 7번 경추라고 생각하시면 돼요. 7번 경추로 이렇게 이어져요. 여기도 마찬가지로 이 뒤에 안 보이지만 이 뒤에 뒤통수를 생각을 해 놓으신 다음에 여기서 C자로 척수를 하나 이렇게 이어줍니다. 이 상자가 이렇게 기울어 있다는 것만 알면 진짜 편하거든요. 몸은 이게 다예요. 사실 제가 생각하기에는 팔다리를 여기다가 붙이면 돼. 그래서 저는 측면에서 볼 때는 약간 바스킨 모양으로 이렇게 만들고, 정면에서 볼 때는 육육면체로 그리는 편이에요. 왜냐면은 정면에서 바스킨 모양으로 그리기가 좀 헷갈려요. 그래서 육육면체로 그리거나 아니면 그냥 진짜 바스켓으로 이렇게. 그 다음에 쇄골, 여기 하악부 있잖아요. 하악부를 하나 더 놓는다고 생각하고 여기부터 쇄골이 들어갑니다. 근데 쇄골 모양이 어떻게 돼 있냐면 자전거 손잡이 모양으로 돼 있어요. 그래서 정확한 쇄골 모양을 알 필요는 없고 자전거 모양으로만 이렇게 그려주면 돼요. 여기서 시작해서 안쪽으로 들어가게, 이렇게. 그래서 팔은 이 안쪽으로 이렇게 들어가서 여기부터 이렇게 시작하는 거죠. 그리고 쇄골이 이렇게 있으면 복장뼈가 이렇게 붙을 건데, 넥타이 뼈라고 하죠. 우리가 기억하기 쉽게 넥타이 뼈라고들 보통 하는데, 저 같은 경우는 이 밑에서 이런 식으로 동그라미를 만들어 가지고 흉곽 라인을 좀 만들어주는 편이거든요. 이러면은 그리기가 편해요. 여기도 마찬가지로 이렇게 흉곽 라인을 만들어주면 그리기가 편해요. 그리고 이거는 솔직히 감으로 하는 편인데, 이쪽부터 대흉근이 이렇게 시작을 하거든요. 그러니까 흉골이 이렇게 있다고 치면은 여기 복장뼈가 이렇게 있고 이런 모양으로 돼 있잖아요. 옆에서 보면은 이런 모양인데, 여기 끝부분부터 이렇게 달린다고 생각하고 저는 그냥 좀 감으로 그리는 편이에요. 대흉근은 여기 이렇게 달린다고 생각을 하고 발라주고, 여기부터 쇄골에, 여기가 복장뼈라고 하면 쇄골 이쪽 부분에서 시작을 해요. 여기는 어깨 삼각근, 여기는 대흉근이 이렇게 나와요. 그래서 이 사이에 공간이 이렇게 있는 거예요. 의외로 이 사이에 공간을 좀 표현을 해주면 얘 인체 공부 좀 했나 보네? 그냥 이렇게 되는 거라서 여기 사이에 공간을 살짝 이렇게 표현해주면 좋아요. 그리고 지금 보신 것처럼 삼각근이 이렇게 나오게 되는데 앞쪽에 조금 붙거든요. 삼각근은 팔이 이렇게 있으면은 여기가 뭐 이두박근이라고 치고 여기가 삼두박근이라고 치면 삼각근이 이 앞쪽에 이렇게 붙는 경향이 있어요. 그래서 모양이 이렇게 돼요. 삼각근을 그릴 때 크로키 하실 때도 이게 조금 도움이 되는데, 팔 그릴 때 보통 잘 그리시는 분들 보면은 전략화를 등 이렇게 그려가지고 여기서 삼각근 나오고 이런 식으로 하고, 잘 그리시는 분들은 이걸 통째로 이렇게 그리시거든요. 하여튼 중요한 거는 팔에 조금 앞쪽으로 삼각근이 붙는다, 이것만 조금 알아주시면 좋을 것 같고, 그리고 제가 영상에서도 말했듯이 여기 끝부분부터 승모근이 이렇게 연결됩니다. 이런 식으로 여기 목이 이렇게 있다고 치면은 여기가 뒤통수라고 칠게요. 이렇게 연결돼서 이 앞쪽에 쇄골에 이렇게 붙어요. 그래서 이 사이에 있는 근육도 표현해 주시면은 되게 얘 근육 공부 좀 했나 보다? 이렇게 되는 그런 게 있어요. 목 강의에서도 이거 보셨겠지만 풍쇄요돌근이 여기 귀 뒤에부터 시작해 가지고 이런 식으로 들어가고요. 그다음에 복근은 전 솔직히 뭐 외복사근이 여기 이렇게 있고 뭐 이 안에 내복사근이 있고 뭐 이런 거는 딱히 신경을 안 쓰고 그냥 여기부터 이렇게 쭉 라인이 이렇게 있을 거 아니에요. 그러면은 지금 우리가 그려놓은 이 흉골 라인 있잖아요. 이것만 조금 의식해서 여기에 배꼽이 이렇게 있다 하고 그려줘요. 그러면 되게 쉽게 복근이 표현이 되거든요. 저는 이런 식으로 그리는 편이고요. 그리고 이 밑에 아랫복근 있잖아요.
이것만 조금 의식해서 다리 사이 구간까지, 사타구니 구간까지 사이로 이어주면 되게 쉽게 나와요, 복근 부분은. 여기도 마찬가지로 이 사이 사타구니 구간만 조금 감으로 제가 찾는다고 했던 이 대흉근 살짝 튀어나온 거 표현해주고, 앞으로 이렇게 삼각근이 이렇게 나오고, 아까 말씀드렸던 이 라인, 여기는 뭐냐면은 아시겠지만 견갑골이 이렇게 들어가 있어서 어떻게 생긴 거야? 정확하긴 몰라요. 견갑골이 너무 어렵게 생겼거든. 견갑골이 이렇게 들어가 있어서 견갑골 라인이랑 대원근 라인, 대원근이라고 하면 이렇게 생긴 견갑골에 여기 팔이 이렇게 붙고, 뒤에서 본 거예요. 쇄골이 이렇게 붙는데 대원근이 여기 안쪽으로 이렇게 파고들어서 나오거든요. 이 대원근이 여기 이렇게 튀어나온 게 보여요. 대원근이랑 견갑골을 한 번에 표현하고 그 위에 팔을 이렇게 붙이는 거죠. 그쵸? 이 부분이 좀 어려워요. 사실 뒤에서 봤을 때 등을 그리는 게 어려운 이유가 저는 대부분이 견갑골 때문이라고 생각을 하거든요. 견갑골이 너무 어려워. 짜증나. 광배근이야 이렇게 해가지고 똥꼬로 이렇게 연결시켜주고 외복사근 이렇게 나오고 하면 되는데, 이 사이에 있는 견갑골 때문에 얘가 너무 어려워. 견갑골이 너무 어려운 위치에 있어가지고 그게 어려운 거지. 다시 말하면은 걔만 알면 쉬워요. 턱 밑에서 후두가 있잖아요. 이 목젖 이렇게 연결시켜주고, 이 뒤에서부터 쇄골까지 이렇게 이어주고. 이건 심심하니까 얼굴 조금만 그리고요. 이건 무서우니까 얼굴 좀만 그리고요. 얼굴은 나중에 알려드릴게요. 얼굴은 이 정도로 마무리하고, 그 다음에 다리. 다리는 관절부를 신경을 써주셔야 되는 게 이 사이가 이렇게 접히거든요. 이 접히는 주름이 이렇게 있는데 옆에서 봤을 때 이런 식으로 접히는 부분이 이렇게 생긴단 말이에요. 근데 이게 애매한 게, 보통 우리가 공부할 때 봉공근이 전상장골극이라고 하잖아요. 이거를 전상장골극에서 봉공근이 이렇게 시작한다, 공동짝이 이렇게 있고 다리가 이렇게 된다라고 생각을 하잖아요. 그래서 여기서 이렇게 접힐 것 같잖아. 사실은 이게 여기 있는 건 맞는데 접히는 건 사실 여기예요. 대퇴골이 여기 이렇게 있어가지고 접히는 건 여기 있어. 이걸 잘 기억해 주셔야 돼요. 이론에만 의지하고 그리면은 약간 공공근 때문에 헷갈릴 수가 있거든요. 이게 제가 겪었던 실수라서 말씀을 드리는 거고. 그리고 팔다리는 저도 지금 완벽하게 아는 건 아니라서 나중에 좀 연구 중이니까 충분히 공부가 되면 그때 가서 말씀드리도록 하겠습니다. 휴, 힘들었다. 너무 이지하지 않나요? 님 너무 쉽다. 짧은데 유익했네요. 알차게. 오늘은 여기까지. 인체 모든 걸 깨달은 것 같다고요? 그 정도까지 알려준 적은 없는 것 같은데. 제가 공부했던 내용들 부담없이 다 푸는 중이니까 마음껏 가져가세요.